আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা আছইন নি? আজকে আপনারা দেখউক্কা আমি কই থাকি কই গেছি। তো আমি আইছিলাম টাউনো, আইয়া হয় টাউনো থুড়া দরকার আছিল, তো কইতে দরকারও শেষ অই যাইবো আর থুড়া ভিডিও করবো। আর আপনারারে দেখাইমু টাউনর থুড়া শপ। তো ইনো একটা শপ দেখতা পাররা, আইয়াও দেখিলাইছি একটা শপ, হামাইয়া মার্কেটর ভিতরে। ইটা একটা মার্কেট, আর মার্কেটর ভিতরে different different shop আছে। এরপরে মার্কেটর ভিতর আর মার্কেটর বারা কিতা কিতা শপ আছে, পরে তো আর দেখতা পারবা। তো আপনারা দেখতে থাকুক্কা আমার লগে। তো ইনো দেখতা পাররা একটা কার্ডিগান দেখাইছি, লং, খুব সুন্দর কাম করা আছিল, আর দামও ঠিক আছিল। অখন আইছি একটা বাঙালি শপো, তারা কদুর গাছ বেচইন 5 পন করিয়া। তো কেউ যদি কদুর গাছ লইতা চাইন, আমরার কান্দা কাছে যারা থাকইন, শপ থাকি সিলেটি বাজার গিয়া কদুর গাছ লইতা পারবা। তারা যে হস্তায় কদুর গাছ বেচইন, যে বড় বড় কদু, যে সুন্দর সুন্দর কদু অকল ধরে কইছইন। তো ইনো দেখতা পাররা আর একটা কদুর গাছ, কত কদুর গাছ। ইনো দেখতা পাররা নাগার গাছ, টমেটোর গাছ, পানর গাছ, কিতার গাছ, কিতির গাছ। তো সবতার গাছ তারার শপো মিলে। যদি আপনারা বাঙালি শপ থাকি আইয়া নিতা চাইন, তে আইয়া নিতা পারবা। তো অলাখান আইডিয়া আপনারারে দিলাম, আপনারা যদি বাঙালি শপ থাকি আপনারা গিয়া নিয়া ঘরো করিয়া ওটা নিয়া বেচতা পারবা। পয়সা বানাইতে অইলে কত লাখান পয়সা বানানি যায় দেখতা পারবা আমি। তো ভালা একটা আইডিয়া দিলাম। তো আর কিতা আছে দেখরাম তারার শপর মাঝে, বাঙালি শপর মাঝে। তো ইনো একটা তেতই ড্রিঙ্ক দেখতাম পাররাম, ইনো আম দেখতাম পাররাম, ইনো কদু দেখতাম পাররাম, কাঠল বিচি দেখতাম পাররাম, বাংলাদেশর জিনিস অকল, বাঙালি শপ অকলো তো গেলে বাঙালি শপো সবতা বাংলাদেশর জিনিস থাকে। তো কততা পাইবা বাঙালি শপো দেখতা পাররা নি, আমি তো দেখতাম পাররাম। তো ওটা আছে। তো আরও বাঙালি মানুষ অকল গেছইন, গিয়া আনরা। তো আর কিনা লাগতো না, আর কিতা বানানি লাগতো না, হান্দেশ, বড়া, পিঠা, বাঙালি শপো সবতা আছে। তো আপনারা যোগাযোগ করতা পারবা, গিয়া আনতা পারবা। ইখানো দেখতা পাররা যত ড্রিঙ্ক অকল, আর তারা স্যাটারডে কইছইন যত মাছ অকল আয়, fresh fresh vegetables ওটা আয় বাংলাদেশি। তো ওটা দেখতা পাররা। তো ওটা কি ভিডিও আছে, ইনো দেখতা পাররা ডাইল, ইয়াল্লা, ডাইল দেখি হস্তা আছে। ইখানো দেখতা পাররা কিতা। অখনকু আমি ফাশন বাজার আইছি। আইয়া দেখলাম তারা ফাশন বাজারর বারা ইতা কিতা শপ অকল। অখন আমি কই থুড়া ভিডিও করিলাই। অখন দেখি যে ওটা শপ অকল কিতা বারা থইছইন, চিলড্রেন অকলর ড্রেস অকল 15 পাউন্ডে আর যে আছিল আগে অখন 10 পাউন্ড অইছে। ওটা দেখলাম আর কিতা। কই আপনারার লগে থুড়া শেয়ার করিলাই। ঈদর পরে তারা ওটা সেলও লাগাইছইন। ঈদর সময় থুড়া দাম আছিল আর অখন ঈদর পরে কম আছে। যারা ওটা ভালা পাইন, আংটি, চুড়ি, মেহেন্দি, যতটা লাগে জিনিস অকল, যারা যারা ভালা পাইন, তারার লাগি ভিডিও করা। তো দেখতা পাররা নি যে সুন্দর সুন্দর চুড়ি অকল, যে নাইস নাইচ চুড়ি অকল, তারার বারা থইছইন, আর যে সুন্দর একটা দিন আছলো, আর যে ভালা লাগছে দেখিয়া। তো ওটাও আমার ভিডিওর মাঝে কই বারা বারা কিতা কিতা দোকান আছে, ওটা তো আপনারার লগে দেখাইলাম, শেয়ার করলাম। ভিডিওটা ভালা লাগলে আপনারা কিতা করবা, like, comment and share করবা। তো আজকেও থাকি যাউক, আর সকলে আমার সাবস্ক্রাইব করবা, আমার লগে থাকবা, আর সকল ভালা থাকবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।